ខ្ញុំលោកអ្នកអញ្ជើញស្ដាប់មតិយោបល់ឬក៏បទឆ្នោតថ្ងៃ23កក្កដាឆ្នាំ2013របស់លោកប្រធានសភាដោយតទៅខ្ញុំប្រកាសរណាខ្ញុំបាទក្រិត្យាសូមថ្វាយបង្គំប្រធានអនុធិរៈគ្រប់ព្រះអង្គនិងបងប្អូនជួនរួមជាតិទាំងអស់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាទីគោរពរាប់អាន ខណៈពេលដែលនៅសល់តែជាងជិត70ថ្ងៃទៀតដល់ថ្ងៃបោះឆ្នោតខ្មែរទាំងក្នុងទាំងក្រៅមានមតិពីរខុសគ្នាស្រឡះគឺមួយយល់ថាចាំបាច់ត្រូវតែទៅបោះឆ្នោតមួយទៀតថាត្រូវតែធ្វើពហិការគុំទៅបោះឆ្នោតទោះបីជាទាំងសងខាងមានគោលដៅដូចគ្នាគឺដេញយួនចេញពីស្រុករំលំរបបរាជការហ៊ុនសែននិងសាងនីតិរដ្ឋក្តីម្ខាងចោតម្ខាងទៀតថា ការពៀមតិខ្លួនយ៉ាងប្រកបមុខពាក្យថាប្រកបមុខនេះងាយយល់ណាស់ព្រោះវាមានន័យថាងប់ងល់បិទភ្នែកចិត្តមិនត្រូវការមើលគឺមិនចាំបាច់ពិចារណាហើយចំពោះអ្នកដែលចេះពិចារណាវិញប្រកបមុខមានន័យថាល្ងីល្ងើពោកថ្ងាស់ព្រោះមិនប្រើបញ្ញាគេច្រើនភ្ជាប់ពាក្យនេះទៅនឹងជំនឿលើអវ័យម្យ៉ាងដូចជាថាបរោះក ជឿឬបរោះខយ៉ាងប្រកបមុខគេជឿឬអបិយជំនឿឬសាសនាណាមួយឬនយោបាយណាមួយឬអ្នកនយោបាយណាម្នាក់យ៉ាងប្រកបមុខគេជឿថាគេសាងសង់អ្វីមួយនៅក្រៅប្រទេសកំណើតរបស់ខ្លួនជាការរក្សាអរិយធម៌វប្បធម៌ស្កាន់ស្កាន់តំណាងប្រលឹងជាតិអាចរក្សាប្រលឹងជាតិក្នុងខណៈដែលគេដឹងថាប្រទេសរបស់គេ ស្ថិតក្នុងគ្រោះមហន្តរាយដោយចោលឈ្លានពានបំផ្លាញអរិយធម៌វប្បធម៌ប្រលឹងជាតិរបស់គេមិនមែនជាជំនឿកម្មមុខទេឬក្នុងន័យនេះគេអាចចាត់ទុកពួកជនដែលរស់ក្នុងរបបសក្តិភូមិគ្មានទស្សនវិជ្ជាធម៌ដែលមើលមិនឃើញភាពអយុត្តិធម៌រវាងវណ្ណៈស្ដេចនិងវណ្ណៈអធន មើលមិនឃើញភាពអសកម្មឬសកម្មភាពអវិជ្ជមានរបស់វណ្ណៈស្ដេចចំពោះប្រជាជាតិហើយនៅតែបន្តជឿឬត្រកូលស្ដេចថាជាស៊ីម៉ង់ផ្សះផ្សាជាតិនោះថាជាជួនមានជំនឿកັບមុខបានគេក៏អាចចាត់ទុកជួនដែលរស់ក្នុងរបបផ្ដាច់ការដូចជារបបអាយ៉ងហ៊ុនសែនដោយមើលមិនឃើញអំពើរំលោភជីវជនប្រជាពលរដ្ឋមិនឃើញអំពើរំលោភយកដីធ្លី មិនឃើញអំពើកັບបង្ហិនប្រៃឈើមិនឃើញអំពើបំផ្លាញធនធានធម្មជាតិដតៃទៀតមិនឃើញអំពើផ្ដាល់សម្បត្តិដីយ៉ាងអាណាធិបតេយ្យឲ្យបរទេសមិនឃើញអំពើប្រគល់កោះប្រគល់សមុទ្រប្រគល់ដីឲ្យយួនជាពិសេសគឺមើលមិនឃើញអំពើឈ្លានពានរបស់យួនមកលើទឹកដីខ្មែរតែម្ដងហើយថែមទាំងឃើញយួនជាអ្នកមានគុណលើខ្មែរសុខចិត្តសុខកាយ គាំទ្ររបបផ្ដាច់ការតទៅទៀតទៅវិញថាជាជួនផ្កាប់មុខបានពួកជួនដែលមិនប្រកាសថាគណៈបកប្រឆាំងអាចឈ្នះឆ្នោតក្នុងការបោះឆ្នោតនៅកក្កដាខាងមុខនេះដោយឃើញច្បាស់ថាគណៈបកប្រជាជនអាយ៉ងយួនមិនព្រមដូរសមាជិកគោចបតាមការទៀមទារបស់គណៈបកប្រឆាំងនិងតាមគំនាបរបស់សហគមន៍អន្តរជាតិសោះដោយមានទាំងអនុសាសន៍របស់លោកសូរិយាសុបឌី ភិរិយសិរីនៃអង្គការសហប្រជាជាតិផងតាមការទៀមទាររបស់ខ្មែរទាំងក្នុងទាំងក្រៅមួយចំនួនផងនោះជាជួនប្រភេទណាដែរតើគេអាចចាត់ទុកជួននោះថាជាជួនគ្រប់គ្រងការបោះឆ្នោតដោយកັບមុខបានឬទេកັບមុខឬបើកមុខយើងសូមទុកឲ្យជួនប្រភេទនេះពិចារណាខ្លួនឯងចុះព្រោះបដិវត្តកាឈូកគ្មានសិទ្ធិហាមគណៈបកប្រឆាំងមិនឲ្យទៅបោះឆ្នោតទេ គឺគ្រាន់តែបង្ហាញផ្លូវប្រជាពលរដ្ឋឲ្យមានជំនឿលើខ្លួនឯងជាបឋមកុំឲ្យលក់ប្រលឹងរបស់ខ្លួនដោយជឿលើអ្នកនយោបាយដោយមិនយកបញ្ញាមកធ្វើការពិចារណាឲ្យល្អិតល្អន់ដើម្បីរិះរោចមជ្ឈបាយរួមគ្នាសាមគ្គីគ្នាជាបាច់រំដោះស្រុកពីក្រញាំយួននិងពីក្រញាំរបបផ្ដាច់ការរបស់បនហ៊ុនសែនក្នុងគ្រាអាសន្នបច្ចុប្បន្ននេះយើងបានលើកឡើងជារឿយៗហើយថាការរំដោះស្រុក ដោយអហិង្សាដោយមិនប្រើអាវុធគឺត្រូវប្រឈមមុខនឹងពួកជនខូខើប្រើអាវុធមិនមែនជាការងាយស្រួលឡើយប៉ុន្តែជាការធ្វើទៅកើតហើយបានជោគជ័យផងលើកដាយើងស្រុកគ្នាប្រើភាសាត្រូវគ្នា
អនុវត្តនយោបាយតែមួយយុទ្ធសាស្ត្រចំបងក្នុងការរើបម្រាស់តែមួយក្នុងរយៈពេលស្របគ្នាធ្វើសកម្មភាពក៏គ្រឹកក៏ក្រែងទូលំទូលាយពីពេញផ្ទៃប្រទេសឲ្យបានសម្រេចឯថ្ងៃដែលអំណោយផលបំផុតនោះគឺជាថ្ងៃបោះឆ្នោតខាងមុខនេះឯងគឺថ្ងៃដែលខ្មែរទាំងអស់គ្នាទាំងក្នុងទាំងក្រៅស្រុកទាំងក្នុងគណៈបកប្រឆាំងទាំងក្រៅគណៈបកប្រឆាំងទាំងក្នុងជួរគណៈបកកណ្ដាលអំណាចខ្លះត្រូវសម្រេចចិត្តថាត្រូវបន្តអំណាចផ្ដាច់ការមួយអាណត្តិទៀតឬត្រូវផ្ដួលរំលំរបបនេះចេញបដិវត្តការឈូកជឿថាបងប្អូនជួនរួមឈាមមានបំណងផ្លាស់ប្ដូរអ្នកដឹកនាំចេញនិងដេញយួនចេញពីកម្ពុជាដូច្នេះករណីកិច្ចរបស់យើងម្នាក់ៗគឺចាំបាច់ត្រូវរួមកម្លាំងគ្នាជាធ្លុងមួយធ្វើឲ្យបំណងយើងបានសម្រេចគឺប្រើមធ្យោបាយដើម្បីយកឈ្នះមិនមែនមធ្យោបាយបង្ក្រប់កិច្ចឬប្រថាប់ត្រាទេទោះបីជាមធ្យោបាយអហិង្សានេះដូចគ្នាក្តីព្រោះវាជាមធ្យោបាយមិនឈ្នះពួកចោរឈ្លានពាននិងពួកអាយ៉ងឡើយដូច្នេះពហិការនៃការបោះឆ្នោតជាទង្វើលើកដំបូងដែលខ្មែរមិនដែលធ្វើក្នុងប្រវត្តិសាស្ត្រគឺពុំមែនជាទង្វើក្នុងជំនឿរឿយៗដែលគេចាត់ទុកថាជាទង្វើផ្កាប់មុខនោះទេក៏ប៉ុន្តែជាទង្វើប្រវត្តិសាស្ត្រទាក់ទាញអារម្មណ៍របស់សហគមន៍អន្តរជាតិឲ្យផ្ដោតមកលើបញ្ហាខ្មែរដើម្បីរកដំណោះស្រាយសមស្របព្រោះការទៀមទីរបស់ខ្មែរគ្រប់និន្នាការគ្រប់មជ្ឈដ្ឋានជាការទៀមទីរបស់ប្រជាពលរដ្ឋមួយនគរដើម្បីសេរីភាពនិងឯករាជ្យភាពរបស់នគរខ្លួនយ៉ាងត្រឹមត្រូវបំផុតតាមច្បាប់អន្តរជាតិជាធរមានស្រាប់ពេលនេះជាពេលដែលអន្តរជាតិមកសង្គ្រោះខ្មែរម្ដងទៀតគឺសង្គ្រោះដែលមានន័យថាជួយយឹតយងស្រោចស្រង់ពីអន្លង់ឈ្លានពាននិងអន្លង់ផ្ដាច់ការចេញគឺមិនសាងសង់គ្រោះថ្នាក់ឲ្យខ្មែរដោយរណសិរ្សសង្គ្រោះជាតិរបស់ប៉ាន់សវណ្ណបីដាថ្ងៃ7មករាឆ្នាំ1979ដែលនាំយួនចូលស្រុកឲ្យមកសម្លាប់ខ្មែរក្នុងនាមនៃការសង្គ្រោះខ្មែរនោះហើយដែលកំពុងតែក្លាយទៅជាគណៈបកសង្គ្រោះជាតិនាបច្ចុប្បន្ននេះផងរណសិរ្សសង្គ្រោះជាតិរបស់ប៉ាន់សវណ្ណបានសង់គ្រោះឲ្យជាតិដោយប្រើដៃប្រឡាក់ឈាមខ្មែររបស់ចៅយួនឆ្លៀងពៀនគឺដោយប្រើអាវុធជាង30ឆ្នាំកន្លងមកហើយឥឡូវនេះគណៈបកសង្គ្រោះជាតិបន្តបេសកកម្មរបស់រណសិរ្សនេះដោយធរត្រជាក់តាមរយៈការបោះឆ្នោតមិនសេរីមិនយុត្តិធម៌ដើម្បីឲ្យពួកជនដែលទទួលជ័យលាភីពីថ្ងៃទី7មករា1979បន្តដំណែងគ្រប់គ្រងស្រុកខ្មែរតទៅទៀតហេតុអ្វីបានជាយើងអាចសន្និដ្ឋានថាគណៈបកប្រឆាំងសង្គ្រោះជាតិប្រើឈ្មោះសង្គ្រោះមិនក្នុងន័យស្រោចស្រង់ជាតិដូចខ្មែរចង់បាននោះព្រោះថាទី1គណៈបកសង្គ្រោះជាតិដែលជាគណៈបករួមបញ្ចូលគ្នានៃគណៈបកសំរងស៊ីនិងគណៈបកសិទ្ធិមនុស្សរបស់កឹមសុខាកំពុងតែព្យាយាមនាំខ្មែរធ្វើដំណើរទៅរកបរាជ័យជាថ្មីម្ដងទៀតក្នុងការបោះឆ្នោតបន្លំបញ្ជីបំបត្តិឈ្មោះអ្នកមានសិទ្ធិបោះឆ្នោតខ្មែរគ្រប់មណ្ឌលដោយដាក់ឈ្មោះយួនជំនួសវិញពលអចំគឺនាំឲ្យខ្មែរទៅបោះឆ្នោតជាមួយយួនទី2គណៈបកសង្គ្រោះជាតិព្យាយាមទាមទារឲ្យមានការផ្លាស់ប្ដូរគោចរបដោយដឹងច្បាស់ថាគ្មានលទ្ធផលជាវិជ្ជមានទេគឺគ្មានការបន្ទន់អរិយប័ត្ររបស់ពួកអាយ៉ងក្នុងរឿងនេះឡើយគឺស្ថិតនៅក្នុងគោលជំហរមួយដែលជំរុញឲ្យគណៈបកសង្គ្រោះជាតិឈានទៅរកបរាជ័យពិតប្រាកដដូចមុនមុនទី3គណៈបកសង្គ្រោះជាតិព្យាយាមឲ្យសហគមន៍អន្តរជាតិលូកដៃក្នុងការបោះឆ្នោតមួយមិនត្រឹមត្រូវតាមអ្វីដែលកិច្ចព្រមព្រៀងក្រុងប៉ារីសថ្ងៃទី23តុល្លារ1991បានតម្រូវគឺដែលផ្ទុយនឹងឆន្ទៈរបស់គេនិងឆន្ទៈរបស់ខ្មែរទូទៅទី4គណៈបកសង្គ្រោះជាតិព្យាយាមធ្វើបាតកម្មម្ដងមួយកាលដោយព្រមនាំគ្នាទៅចូលក្នុងទ្រុងឬលានប្រជាធិបតេយ្យដែលពួកអាយ៉ងវាកម្រិតឲ្យពលគឺមិនហ៊ានរំលងច្បាប់ព្រៃរបស់បនផ្ដាច់ការដោយនាំគ្នាដើរជាក្បួនតាមផ្លូវសាធារណៈទេគឺមិនហ៊ានដឹកនាំប្រជាពលរដ្ឋឲ្យងើបឡើងឬបំរាស់ប្រឆាំងនឹងអាជ្ញាធរអាយ៉ងឡើយអរិយាប័ត្រនិងទង្វើកន្លងមកនេះ
มันบังหาอย่างปีศาจได้ปัญญาจัดดึงยวนดึงหุ่นแสนลอยชั้นแตะมุมมุดลอยเครื่องสอบขมาตีปนแต่กรณ์แต่จีดเจตนาเพื่อสัมปีดดอลกันะปะปริจิจุนลอยบังเกินจำนวนอาสนะระบกล้วนขนงรถสะเพียแต่ปนอกกู้จีดเจตนาสร้อยสร้องนั่งบังเกินเก่าไอแต่จีดเจตนาสร้อยสร้องปะมันแม้นจีดเจตนาสร้อยสร้องปริจิจิตขมาปียวนนั่งปีปุ่ยย้องเวียตีบองโอนกูจองจำถากาบอชนาทในกัมพูชีจีกาบอชนาทเจอเรื่องคณะปะรีคณะปะการนำนายสับไงจีคณะปะประชิดชวนกันเจียยุนดอเมียนคณะปะประช่างรู้จีมวยดำใบประทับตราคือสดแต่จีคณะปะดาเรศาริจีนิยมตุกจีจำนับขมังโดยขณีดำใบสำรับลมอ๋อนังบ่มรับปะโดยขณีปรุกรรมสขาในคณะปะสังโครจีตบานบังเจ้าให้ท้าบนึ่งปมเมียนกาพลักปโดระบบเตะปรสันบาคณะปะสังโครจีตเช่นนู้ตัวใบจีคณะปะนำมวยขนงจำนำคณะปะแต่งปีนี้เช่นนี้ก็เมย์หรือประเทศในคณะปะเช่นนั้นเช่นนั้นดำนางแต่ชันเตะระบบคณะปะเกยแต่ปนนอกคือมันดำนางชันเตะระบบบองปอนไหลโดยบองปอนจีเรียบสลับหายถ้ากาสัญญาระบบคณะปะจะเอาแต่เจียกาสันยากเชี่ยวกร้อยกาบชนาทโดยเช่นเนี่ยแต่สร้อยสร้องจีดหรือกำลังแต่ไอสร้อยสร้องจีดบ้านนู้คือบองปูนจุนรวมจีดนี่เองคือจีกำลังระบบประชาปุรตขนงนกโกมุยได้เติร์บบอร์เตวังตีกรุบบิสัยพลันยกได้กาปรายบานมวยเสรีจับบองปูนดักกุกยังอายุติท่อบอมพอดวีดำบองปูนใบกบาร์โฮชิมวิสตรีขมายตัวแต่ระลุดก้นบังคอมไอบังโอนจูดบอชนอดจิ๋มวิสตรียุ่นตะเตียดบังโอนจีเนสรอยสร้องสัตธิระบอบบังโอนดอยพตัวจีสัตธิใจขนงจะบับสัตธิมนุษย์เชี่ยวสกัดคือจีสัตธิเงี้ยดำไล่สมานังสัตธิในมนุษย์ขนงสหกุมอันตรายเตียดได้โดยเช่นกะเรือบำรักเตรียมตีสัตธิสไรเพียบระบอบยื่นขนงเป็นนี้มันอายทั่วอ้อยมันเนสิการะสหกุมอันตรายเตียดสำงอมเงียบมันจมรุ่งอ้อยสำไรบานไหลการได้ขมายืมมือจมนวลยุลธาสถานอภิปกรรมปุจิสับไงนวลถงอนะมันอาจสลอยสร้างบานเตะปรยุ่นนังอายองวีกระดับดังหามขมายแน่นหายนุกวิจังเถื่อเพลียงเถื่อเก๋าวิจังอ้อยยังรู้คือยังรู้บ่าววิจังอ้อยยังสลับคือยังสลับจีดเจ้าชนะอันถอยสกจัดตุ่มเละได้โจชันสตรูมุนนังประยุทธ์อ้อยอัดจัดสันขนมในนี้เงินมนุษย์มาได้ทุบทั่วจีประเทศสมาคมพร้อมแต่งทุบทั่วสกรรมเพียบประชังอย่างคลั่งคล้าหนึ่งยวนประชังหนึ่งปู่อยองยวนอ้อรอบสับฉน้ำมันเคยบันลาตพอลริจมรันตะมุกก็ตั้งใบจีติจ้องทั่วสกรรมเพียบบังฮัดบังเรียนขมายของสก๊อตปรุโยธากาทั่วหรือเช่นไงอย่างเฮาหน้ากับบานช่วยบันดอกบันลาขมายได้โดยพลิกกระทาจีตรงเวอร์บอมปอนจิมอ้อยทมทอดดำใบอ้อยคลาสีสักมายังวิ่งเตียดยังกู้รมลมลอัมพีสกรรมอภิบาลเมในปุ่ยเจ้ายวนเฉลียนเปลี่ยนยืนกู้เขาชีมิงแต่โกดายระบอกกดเกือไว้คละกู้โดยปึ้งเลือกกำลังมหาชวนยวนเวกำจัดบารังหนึ่งอเมริกันดำไว้อายุนยกประเทศเลี้ยวหนึ่งประเทศขมายทั่วจิตแค่ระบอกยวนอ่อยบานยวนบานยกประเทศเลี้ยวทั่วจิตแค่ระบอกเวียดอุรุตาห้อยหอยกำปองแต่ยกประเทศขมายทั่วเจียคาดระบวิ่งบันดาบันดาได้บารังหนึ่งอเมริกันเฉลี่ยเปลี่ยนยุนเตยยุนรุ่นอ้อยทอยเจงปีสกยุนโดยจะบังต่อสู้รวมดอกสกยุนโดยกำลังปฏิกรรมระบบปฏิบัติยุนอ้อรอบเลียนเนี่ยไอ้เหล่านี้ยุนเจียเนี่ยดาตู้โดยบารังหรืออเมริกันได้คือเจียเนี่ยเฉลี่ยเปลี่ยนขมายโดยฉะนั้นมหาชนขมายเตยแต่ดังยุนเจงอ้อยโดยขณีอ้อยบ้านโดยขณีหายในขนมปฏิบัติปัจจุบันนี้ทำไมมันจำไม่ประวัติคือกิจปรมเปลี่ยนปริทงายที่มาภายใบตลาดชนะมวยปอนปรำบนร้อยเก้าสับมวยนั่งสามัคคีเพียบนี่ระบบทำไมนี่หายได้จีอาวุธดอกสะสดขนมตรงเวนี่ดึงยวนเจ๋งนั่งปุ่ยอายองวิ่งแต่มาดองได้จับดามปีกาทั่วแปะฮิกาหรือกาบอชนาทในทงายที่มาภายปรำใบแขกกระดาขังหมกนี่จีทำไมมาดองเตียดปฏิวัติการชุกส้มอมเปียวนิ้วดอลสมาร์ดในสนาหาจีดเมืองมัดระบบสมาชิกคณะปะประชังสังโครจีดเอาสรกเนื้อทั่วบัตรกรรมรอดไงปีไงนิสเตอร์รอดไงบัชนาทเตรียมเตี้ยกรุบกรุบเรือง
nâng xô mẹ bọn bọn chuôn rùm chiệt tàng khăn ông sọc, tàng kreo sọc, lược bật đá đánh dùn tàng ốc, nơi thang ai tìm mà phê bàm bấy, khai cả cả đá khẳng mục nịt, đám bấy tiêm tìa. Rốt ai kì rết bì dùn mộc vinh, xôm ọ bạc cún, xôm ọ cún. Chùm riêp xúa, bọn bọn chuôn rùm chiệt đã sạch vật chúc bạc đề vật cả chú, tàng khăn ông sọc, tàng kreo sọc. Thang ai nít, nhằm xóm nè dễ bì bánh hà, đại chia à giúp chi vất nơi bảo tế Campuchia nâng bảo tế chết khả mai. Ôi cư ta bảo tế chết khả mai trang tử cho rùm bọt chân nó rửa tế nơi thang ai mà phay bảm bay cả cả đá bì bọn đọc bay kháng mộc nì. Rứa gọt trang nôm khả nê thơ bẹt hì ca mình cho rùm bọt chân nó ở ban chốc cháy đào dốc thang ai nì chốc xâm ra nơi bảo tế. Rưu thơ bà tịch cắm á hàng xá lớp bà đá tiêm tía rùm đọc bà tê chanh bì duôn xuyên biến nâng rùm lùm rùm bóp lại ca hôn sàn. Đâm bây ở thơm ai ai riêp chom sẵn cúm ở miên sở tha băng ai kỳ sẵn tếp nôm khía riêp chom bọt sẵn chia kháng kào. Nây sầm khán cử ta dương chìa thơm ai trơ rùm đọc chiếc nâng rùm lùm rùm bóp lại ca hôn sàn chìa môn sẵn. Rồi có nguồm kia bọt nọt bọt đo lòng nạch áo nhạc đất nguồm bọt chết khám ai nền nền chế bằng tàu tiết. Bà dân dô lòng sọp khá nha thà trâu rùm đọt chết nâng rùm lùm bọt lạch ca chế môn. Nú dân trâu nguồm khá nha sắc xa râu mặt châu bái chế bằng toàn. Miên ca thư bẹ hì ca cổ cực cổ kênh mân tự bọt nọt. Cùng rộng chăm khám ai tầng ọc nha rì cho lần nền nền nền. Chúc này chỉ một nụ lời, rùa mà giáng, chỉ ca bị bác. Hai ách hô phê, dương ách chúc này nụ phê ngay của bạn đây. Tại trái tải nôm khá này thơ bệ hì ca, ôi miên bà sắc tập hiếp chỉ một sân. Đạp bây chìa viên gồm ôi miên tục chùm dương, sắp nụ phê là nà cột. Bà bệ hì ca bàn tập tù là tập hò, bì ha sắp, hốc sắp, chất sắp phía rồi. Nút nâng miên này thá, ha sắp, hốc sắp, chất sắp phía rơi nây bảo chí chất khám ai đại miên chú mua bọt chân áo kê mần an ở nhà mân bảo cố lòng nạc ảo khám ai nạc đất nóm bằng tô bọt chết to tự tiết tê hai miên này thả ha sắp học sắp chất sắp phía rơi nây bảo chí chất khám ai bốc chìa môi nâng dụ và chôn khám ai à dụ khám lọc rùm bây chân ám tiết nâng to su rùm đọc bì dùn nâng rùm lùm rùm bọc lại ca hôn xe chìa bằng tô. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Tôi cho luôn bắt nào. Cứ đâm bây chốt bà cố lòng nạch ở mê đất nôm nia nia sắp ngay bằng to cả các bọc chết to từ tiết. Bà bắt nào cứ bà chết chết khám ai, bà tê khám ai, bà chỉ tranh dùn nâng tranh hôn sáng chết đạch hạt nâng đói ả dứt để thò. Rốt sắp ngay, dùn vô tra khám ai tam tốt, tam rỉ dạ bà bà chết chân, tam rỉ cung mà chân dùn, khiến xam sật bốn năm hai. Nè đất nông khám ai chút lọc nâng dua sạc đồ la srei sra bốc rồ lùi khi nhóm dùn. Sắp tháng ai nít câu cho bó nâng nông cần đập đại dùn nâng khôn sàn chi à dòng dùn. Bọn phá ôn cua bì chà rà ná khá lạc lạc lối tốt tầy. Bác bà cháng kì dọc lệ thạ bà láng kì ai kì ai thơ nít thơ nút. Miên ca tốt ngặt dùn nâng bác bà chia chôn khôn sàn mình oi dọc tật đầy khám ai. Dương khơi mà hỏi năm mà quan làm bồn rồi cài sập bầy con sai bàn tay hà sập mũi cả ấy thế, hôm mai mà hàng tết bàn chặt sập pi cả ấy, ta về lúc cái nón kia thưa vậy, cái ở bàn của nó có thi sinh nhà mà phải bay tuần la mà quan làm bồn rồi cài sập mũi thế, năm mà quan làm bồn rồi cài sập làm bầy con sai bàn học sập bầy, còn mà hàng tết bàn học sập, xong lần si vô trong mày mới tập quan hà sập bộ mũi, năm pi quan bầy con sai bàn chặt sập rắm. Còn một hàng tiết bàn xài sắp rầm bầy. Ta tổng ốc nè, nét đất ngọm khám ai nền nè, bàn thừa với chiều vịt kìa miên, xâm rập bà tế khám ai. Kế bàn to bà bà bọn, hà sắp bột ngồi tiết, tí bọn rầm bầy. Khôn sáng lãng bàn cài sắp, còn một hàng tiết bàn xàm sắp bầy. Ta kê khơi, ở đây khá chiều vịt kìa miên xâm rập bà tế chết khám ai, bà tế khám ai. Lấy chân tí bọn rầm bầy, ta kê nâng thừa với cả tiết ta nét là vô bài cục. Bộ phết kê nâng thừa vây đầm bây bà tế chết khám ai. Khi nhóm dô là thà kê nâng cháu mà xếp to tạc tiết tiếp rùa.
ការពីឆ្នាំ2007ពេលបោះឆ្នោតឃុំបាក់សំរងស៊ីអួតអាងថាគេនឹងឡើងកៅអីទីបំផុតគេបានទទួលត្រឹមតែ22ឃុំបាក់សំរងស៊ីបានដល់8ឃុំក្នុងចំនួនឃុំទាំងអស់1630ដូច្នេះបាក់ប្រឆាំងសប្តាហ៍ថ្ងៃគេរួមគ្នាជាបាក់សង្គ្រោះជាតិនៅតែយល់សប្តិហើយនាំឲ្យខ្មែរយល់សប្តិតាម ពេលនោះអ្នកចូលរួមបោះឆ្នោតមានតែ40%ក្នុងពេលបោះឆ្នោតឃុំសង្កាត់លើកនេះយើងធ្វើយ៉ាងណាឲ្យអ្នកចូលរួមបោះឆ្នោតឲ្យបានតិចជាង40%បើបតិការឡើងបានទៅដល់50-60%គឺប្រជាជាតិខ្មែរឈ្នះពី50ទៅ70%យើងមានមូលធនជាតិដើម្បីឈ្នះមូលធនជាតិនឹងគឺប្រជាជាតិខ្មែរនេះឯង ប្រជាជនបកសង្គ្រោះជាតិបើបានត្រឹមតែ30%គឺគ្មានសិទ្ធិទាមទារជ័យជំនះនេះទេយើងនឹងកញ្ជ្រោកបោកបាច់បន្តទៀតទាល់តែដេញយួនបានដេញរបបផ្ដាច់ការហ៊ុនសែនឲ្យបានយើងសូមបញ្ជាក់ថាសប្តាហ៍នេះគឺយួនជាក្បាលម៉ាស៊ីនបញ្ជាយុទ្ធវិធីបោះឆ្នោតបន្លំ តាមរយៈប្រជាជនយួនបរិណោមនិងបប្រឆាំងព្រមទាំងបប្រជាជនអនុយោអនុវត្តនយោបាយយួនដើម្បីកើតអីសម្រាប់រួមបន្តយើងដឹងហើយថាគេនាំគ្នាបង្កើតប្រឹក្សាអភិបាលអត់ប្រយោជន៍ដើម្បីចែកអំណាចគ្នារវាងរណរិទ្ធហ៊ុនសែននិងជាស៊ីមយើងដឹងហើយថាហ៊ុនសែនបប្រជាជនផ្ដាច់ការបំបត្តិសិទ្ធិ បោះឆ្នោតប្រជាជាតិខ្មែរគឺប្រជាជាតិខ្មែរនៅប្រទេសខ្មែរដែលរស់នៅក្រៅស្រុកឬអត់មានសិទ្ធិបោះឆ្នោតទេគេបានបោះឆ្នោតម្ដងនៅឆ្នាំ1993សម័យអ៊ុនតាក់សប្តាហ៍នេះខ្មែរចំណាក់ស្រុកទៅកូរ៉េទៅថៃទៅម៉ាឡេស៊ីគេមានសេរីភាពគេមើលឃើញស្រុកសេរីនានាក៏ប៉ុន្តែគេគ្មានលទ្ធភាពបោះឆ្នោតទេនិយាយពីខ្មែរក្នុងស្រុក សប្តាហ៍នេះបកប្រជាជនបន្លំគេរកឈ្មោះមិនឃើញរាប់លានគេដូរឈ្មោះគេដូរអាសយដ្ឋានរបស់អ្នកបោះឆ្នោតអ្នកបោះឆ្នោតខ្លះមានឈ្មោះខ្មោចរាប់លានសម្រាប់ឲ្យយួននិគមជនយួនមកបោះចំនួនគេបញ្ចូលអ្នកបោះឆ្នោតថ្មី សម្រាប់យួនដែលមកធ្វើទេសចរណ៍នៅស្រុកខ្មែរខុសច្បាប់ឬក៏ជានិគមជនយួនខុសច្បាប់សុទ្ធតែឈ្មោះខ្មោចសម្រាប់បន្លំបង្ក្រប់តាមកុំព្យូទ័រឬក៏ឲ្យយួនបោះចំនួនតែម្ដងទីពីរព្រោះយួនឆ្លៀនពៀនស្រុកខ្មែរ យួនក៏ពងឆ្លៀនពៀនស្រុកខ្មែរតែយើងទៅបោះធ្វើអ្វីខ្មែរត្រូវបម្រាស់សិនពីព្រោះយួននឹងហ៊ុនសែនបពាជាជនក្តាប់សេដ្ឋកិច្ចហ៊ុនសែនផ្ដល់ប្រៃសម្បត្តិដីសេដ្ឋកិច្ចឲ្យយួនមានឈ្មោះត្រីភាពដែលជាអ្នកសំរលំជាមួយមេដឹកនាំធំៗនៅស្រុកខ្មែរគេក្តាប់អង្គរវត្តបែបធ្វើនំអត់មិនសើគេកាន់កងទ័ពប៉ូលីសទាំងអស់គ្នារួមគ្នាបម្រើនយោបាយយួនសប្តាហ៍នេះយួនជួយឃោសនាបពាជាជនហ៊ុនសែនតាម សហគ្រាសយួនមានទូរគមនាគមន៍យួនអង្គតេកណេតវិតតែលមូប៊ីតែលតាមធនធានធនាគារសហគ្រាសសម្បទានកសិឧស្សាហកម្មនយោបាយឃោសនាហ៊ុនសែននឹងខ្លាំងណាស់មានទូរទស្សន៍ជាង10វិទ្យុជាង100កាសែតអឺរ៉ុបរយគឺជារដ្ឋមាហ្វៀា มันแม่นจะรับประเทศไตยสลายเต้แนะรอกซีเจตเชียนจะแนะนโยบายรวมคืนจำรังทนเทียนประเทศขมายบำราญยวนบำราปะประเทศจนคือเคยยวนหมกจุ้ยปีนัดโรคมันไปบัชนาว ก็เคยสำนักทำไมบนรณีได้เจ็บปะเทียกกระบาดกระหอมขมายบำราปะประเทศจนหุ่นแซนเจ็บใดคือบำราปะมันอภิเษกบำราปะประเทศจนแล้วชนะแต่งยวนแต่งกรมเนียนเนียกรมมนุษย์ทวเนียนเนียช่วยโจรวมบัชนาตามสำเร็จนิคมยวนบำราญยวนบำราปะประเทศจนแล้วครบคัดค้านต่างอ้อมาภัยบุญคัดสมาคมตอนนี้ กินนองเลี้ยช่วยเถื่อการเงินนี้เอาสำเร็จบานดอยโรลุนดักน้อมจึงจูนยวนปีกันลายมวยไปกันลายมวยในครั้งที่ว่าเพียบพรอยไงยวนเมียนเก่าเหนียวเนื้อรับถับบาลขมายประเทศเชียงขมายเต้รับตะกาขมายได้เมียนยวนบังกอก
น้อมเนี่ยบำเพ็ญบำเพ็ญขมาทานหนึ่งเมียนตุสังเกียบบาสขมาเหมือนบ่อยหุ่นแสนรักทำไมช่วยโจมใจกดคงยุ่นอ่อยมินละตะเพียบบอชนาวตามกาเจงกาเจงบังบอชนาวขมาเนี่ยเนี่ยเหมือนเห็นพระดังเหมือนเห็นรู้เชื่อมวยยุ่นเชื่อมีกรมจนเต้ตัวขนองวิเวศสังกุมกันหรือขนองวิเวศชีพเพียบรอดง่ายก็ได้หุ่นแสนชาระเพียบถักกดเชื่อกันใจยุ่นกดมันจังปัดตะใดเต้แต่กดมันดังอย่าทัวอย่างไม่เยี่ยมประสัวท่าตาไม่กอดกดมันอานิยัดอ่อยเมียนประเจี๊ยบตะไต้ปัดประกอบเตียฮอในสหรัฐอเมริกาลูกโอบามาจวบชนาวอาจบรรทบสังเครียมในอิรักบ้านในอัฟกานิสถานบ้านได้ประเจี๊ยบตะปไต้บัชนาวในไอ้หรือไอ้ฮอนแซนหนึ่งกัดจับเนสนาฮาเกียตอวาเรนปรุงแดนดักกุกฮอนแซนปลอมเมียนเพื่อกระดามชูอ่อยเนตนาในจังดังยวนฮอนแซนมันล้อมชนาวดำใบชนีบ่มรายวนฮอนแซนเอาใดเอาก็ตัวยวนตามวิธีพลัดกาบ่มบัดหมดประเจี๊ยบฮอนแซนเอาหนิกุมจนยนรวมเลยเป็นสระขมายลูกชายฮอนแซนบักขมายปีปรำเติมปรำมวยเติมปรำเปิลจวนที่ใบปะไปเจียโจเทียนเนี่ยบันล้อมบักดาวดับบันเชียนเลยเกาโจบองเก็บบางการจำนวนเนี่ยบัชนาวเก็บบัชจำนวนสันลักชนาวบันไทยสรุลยอดสันลักชนาวบันโจลสันลักชนาวจะเอาจากนักปานามวยนกน้องทับชนาวเก็บบัชดำใบบังครุบจำนวนชมกมาวเก็บบ่อสันลักษณ์เจ็ดดับเลียนเนี่ยดันไปมันโจลงวดขนมฮับชนาวบันล้อมหรือบังกรุบหรือกอดถ้วยซอยเก้หนึ่งรบสันลักษณ์บันล้อมกลายเป็นบัชนาวเก้หนึ่งเตะสำเร็จอ้อยปะเนียนเนี่ยดันไปอ้อยสำเร็จซอยให้โคตรประจอยปะประชังหรือดำเรือตามกากุนเนียหรือบอกเกจิมุนเก้เหมือนบางกายบัญชีบัชนาวหรือปีนัดลางวันเตะเพราะเก้เราเคยทำเป็นชั่วโมงบัชนาวม้าชั่วโมงยุ่นให้เก็บบันลุกชั่วโมงขมายคลาขนมปะประชังเจ้าแจงแจงบันลำเก๋บ่มเพ็ดบ่มเพยท่าเมียนสังเกียบบัจังท่าชกเถื่อบนเตียนในตามวัดท่าชกอัปปิวัดจุดลำบดท่าดอมาซินบ่มจัดท่าชกวัดในตามระยะในสัตสมาจัดดูชนะเก๋หนึ่งชนะชนะบาเกชนาชนาวคือตรวจสัมบัติเจ็ดในเจ็ดตรวจสัมบัติปะประเจจนเจ็ดตรวจสัมบัติโรซามาฟยาจนอกระดดได้เจ็ดขย่มกันแจยุ่นได้ที่บุญขมายสับไงรู้กรามานานิกรมยุนโดยฉะนั้นคือเกบังคอมอขมายแต่บอชนาวขมายมันอายบังเป็นการในยกเกบอชนาวโดยสลายยุติทอบานเต้พวกปะประเจียจนลบชมวนเนี่ยเมียนสมานในจัดเจมวยปะประชังเกลอกชมวนเนี่ยบอสนาวมันคืนปะประเจียจนปลาหลับบัดตามันยะโกโจบอลบชมวนขมายปีมันดลมวยโดเตอร์มันดลมวยเนี่ยบอสนาวลบมันคืนในทั้งไงบอสนาวบอลล้อมสอเซเขาเพื่อเจตรัยเอาโรคชั่วเหมือนเคยบำเพ็ญบำเพยบังคอมเอาเกสบัสบายถักบัชนาทเอาเกมุนเปจายอำนาจสารงบีเจงตามกะกระบาดกระหอมบนระนี้ลักษณะประเจี๊ยบขมายไตรหรือบำราสันมันไตรสับบังกวกรถอำนาจสับทั้งไงหายนอมคณิตบัชนาทเต้ตีปรำปะประชังส่งกลุ่มลงกบดมันเฮียนหนีเยกาปิดปรับประเจี๊ยบปะประชังสับทั้งไงกำปองพดอนเมรียนอาครับเอาประเจี๊ยบขมายได้ปีการเตรียมเสียไอกระดิจิตได้ปีการอนุวัติลัทธิประเทศตะปไตยปีสไรเพียบเก้เหมือนพลอกเลยสังคมอ้อยปลดเตะขมายหนึ่งปฏิจิตขมายเตะสมาชิกปะประชังกร่อนเย็นกร่อนยมและกาปตัวครูนและกาปตปฏิส้มกร่อนลมเบาปราประเทศจิตยกกายโยศบังหางทาจากกาปตปะสังกรุจิตเตะดับกับมกจังตะบอชนาวดับใบจันให้แต่ไว้ก็ละชั่วโมงปะสังกรเชียดย่อมนักเดือดร้อนเรื่องในชั้นนำมาป้อนผลบุญเราจะสำปรมไรขายธนูเมียนระนาเซมวยนุสังชั่วโมงสังกรเชียดระบอเชียซิมให้จำเริญแปนสวรรค์ทราบแต่ดอชั้นนำปีปอนต่อปีย่อมลือชั่วโมงกันนะปะสังกรเชียดได้นครนุเมียนแปนสวรรค์แก้มสักขาสามรังสีกงกรมใต้ปีนุมาป้อนผลบุญเราจะสำปรมไรมาดอปีปอนต่อใบคือยวนมันในสกมาเมียนปีปรามไปปรำปลิ่นเนี่ยนี่น้อมอ่อยขยมสงสัยสบปิดสบปิลปีชมัวระนาเซสังกรูจิตนั่งกันนะปะสังกรูจิตปีปลัวนั่นนะก็เกิดดังได้ทำเมียพเนจรเงียยุนหรือบังกอบครบกันนะปะประชังปีเลือกกับปูนหมดดอกกล่าวไตรเรื่องจะมวยเนี่ยการนำนาโดยขบักเชียขบักประเชียเชียครุนไอนั่งบำรายยุนความเตาเรียเชียนอาจจะมาฟิอา
ปัจจุบันนี้ปกครองรวยปัจจุบันครัวเชียร์เกณฑ์ในเยธาบัญชีเนี่ยเกมันหนึ่งกายไว้ต่างอ้อนั่งมันประดังแดดนาต่างอ้อปูคืออาณาจักรปไตยดัดแดนเกมันนอนเลือกกัดซอกแต่งปะการลำนาแต่งปะประชังมันกัดปีรมดอกเชียร์ปียวนเต้โดยชนะการลำดอกเชียร์มันเมียนลำไรสมาหนึ่งกับไอ้ลำนางเรียรบกเกเต้เกมันกัดปีรมดอกขมายปีฮอนไซน์ไรกาเต้เกสกจัด รัสเซียเลยเจ็บรัดสมาชิกเรียกเชียร์ดำนางเรียเจียมวยจุนกบเชียร์ดำใบชีประคายปีปอนต์ใบปอนต์ดลามาคายจะให้มันเกี่ยวกับโจรมปัชนาทรงกลมเจียมวยพวกขบเจียยูมหาอิทธิ์คือมาเพย์มวยชนะมหาอิทธิ์ตัวเจียเก่าโจบออดไอกระดิอพยกระดอยตัวเจียบัญชีปัชนาทมันตรังไตรกระดอยตัวเจียวิธีปัชนาทวิธีรอบสันลักษณ์ปรากรมสุดเธอมันยุติทว่ากระดอยให้เอาไว้ กูชงอการสุขาซ้อมรังสีหุ่นแสนก่อนเย็นก่อนยมส้มกลุ่มบักเฉมวยเนี่ยกูจะพวกกับมกนอมในตะบัชนาวดำใบบำราญบำราปะบำราปัวบำราครัวซาบักเชียดเชียปิเซปะสังครัวเชียดโจรวงดำใบจันที่ประมวยอันตรเชียดเกี่ยกับปุ้งชาวมือห้อยชงอแก่กับปุ้งปิจารณาปีพวกเก็บปลอมเตี้ยอำเภอปลายกาหุ่นแสนเก็บปลอมเตี้ยสรกขมายทาควาสตองดาอันตรเชียดขนมกาบัชนาวถ้าสรกขมายควาสันติสไรเพียบมันกาเปียจนรองครู องค์การสหประชาชาติสมัยขมายในบริเวณเมืองสถิตบัชนาวสมัยการประชาชาติโดโกโจบอลละคือตามมารยาการทลายระบอนลูกโซลยาสุบดีคือทว่าการปลอมเปลี่ยนปารีทั้งไงมาเผยใบตุลามาตอนประมวลรายการสมัยคือดำใบอ่อยขมายบานไอเกเรตบานสไรเพียบบานตะตัวในสถิตโดยฉะนั้นเนี่ยดักนอมขมายหัวปีเจ้ามาเสีย แต่เทียบคือขบเชียดอันตรเชียดเกมันยุลเรียกกู้แต่ขมาอันตรเชียดรู้แต่ดำใบซีประคายเชียดโดยจรุกรุดนอมเคลือขบเชียดบรรตอบรรณะดักนอมขมายกับมกเจ้ามาเชียดแบบนี้ตายเยิงเชียประเชียดเชียดขมายแต่บัชนับเชื่อเรื่องเนี่ยต่างนู่นอ่อยทัวเชียดำนางเรียทัวไอ้เวียจะกาเท้าเตียนเวียจะกาขาดเตียน ดำไปหลบดอกเชียดหนึ่งเป็นจนปลายกาเวียเจ็บกาขมาอันตรเชียดตกอ่อยนักดักนองขมายเท้าเตี้ยเจ็บมวยเพลียแต่งไปแต่งเตาเต้ประเชียดเชียดขมายไรแต่นองเน็ตเทวดาปะฮิกามวยหนักก็ก้มแต่บัชนาวเป็นหัวหายได้ประเชียดเชียดขมายหนึ่งเชียชเนี่ยดอยสรวงดอยอักหังซาดอยสันติวิธีประเชียดเชียดขมาย นั่นมันสลับบังกวบหนึ่งชกกูรบรอดอำนาจยางโกกระโกเคลงมันต่อเตี้ยบารังไฮทาลาเดโซเบอิซองส์ซีวิลเจเนราลิซีและขั้นเอาไว้คลาสแต่อาจเอาไปประเทศเชิดขมายเรื่องบัชนาวดาวิจารณ์ในเงียนมันเหมือนดาวประกับหมกคือประเทศขมาย อันไอกริชันได้ยวนปิสรกมาสันประเทศขมายเมียนสถาบันเสรีไอกริชประเทศตะปไตสันคือรวมรวมระบบประหลัดกาฮอนไซน์สันโกโจโบยึดติดทอไอกริชสันประเทศขมายเมียนรัฐธรรมนูญทำไมมวยสันเมียนฉบับได้บำราเชียดได้ปีกันนะปะนโยบายได้ปี การบอชนาวสันให้กันนักปะในมวยในมวยเตรียมบำราเชียดมันเหม็นดำใบเชียชนาวให้สีประคายให้ปกรลุยรุดบรรโตขบเชียดบรรโตสมกรลุมขบแจงอ่ำไม่อาเท้าหรือจะจิจวนประเทศเชียดเต้มวยบาประเทศกัมพูชาไอเกเรตนุกเกนังบอชนาวดำใบบำราขมายบำราประเทศขมายดาวิเสรี ขมายบำราขมายขนมกติยุรัตพอลวัชนาวหนึ่งชโลกบัญจังชันแต่ประเชียดปัดดำใบกอสางเชียดอภิวัตเชียดเศรษฐกิจสังคมมังคัดวัปปะท้อดำนางเรียกเกี่ยเชียดดำนางเชียดขมายแต่งมุ่นมันเป็นดำนางแต่กันนักปะโนเต้อภัยไอกระสุดดำนางเรียบัญเจธาเนี่ยดำนางเรียเชียนเนี่ยเป็นดำไรนะสำหรับเชียดดำนางเอาประเชียดมาประเทศกัมพูชีนั่นประเชียดขมายเป็นสไลพิษ นุปรอดแต่บัชนาวดอยปุ่มเมียนกาบังคับบังคับเต้รวบประเทศเชียดแต่ดังเมียนกาวินิชัยฉลาดตมนุเตเกมันให้แต่กาบัชนาว
ทำเมียนสไรยศไปทวดเต้ขมายไตรเมียนสัตทิตตัวปอดเมียนเขมบนสันมันแมนเจกการบัชนาวแต่สมบอกรายบันลำในเรียในอันตรายเชียนโนเต้โดยในขนองประเทศกรมนิเนียนนูไลที่ใบบาประเทศกัมพูชาเมรบบประเทศตะปไต้นุคือเจนและขันจำบัดขนองหลับที่ประเทศตะปไต้เขาจะบอเจียญาคนดาวปัดมันไตรอยศไปทอคือเตรกรุปชันแตะปอรอดและประกวดประเจงนังเมียนเพียบสมาคเนียตามฉบับได้ใจมันแมนตามดอลลาร์ทัปไตยตีมันแมนตามกำเพลิงทัปไตยตีมันแมนดาวิกาบำพัดบำพัยเอาสบสบายมนบชนาวนุตีขมิ้นกาบันลำบันลำบังคับบังคอมประเจียปอรอดตีรัฐธรรมนูญอาจกำหนดช่วยเชื่อจำนวนอ่อยเมียนประเทศตะปไตยที่บุญได้ให้อันตรายเชื่ออ่อยหมกกรุบกรองขมาจะอันตรายการสั้นดำใบบังการและคันอภิเษกปัดปัดปลัวประเทศเชื่อได้การรัวบรรโตเจมวยอันตรายเชื่อให้ได้การยกติดทอเชื่อบรรตวนเสรีเพียบเชื่อบรรตวนสั้นแต่เพียบเชื่อบรรตวนคือกบอ้อยขาดเปลให้เชื่อเยื่อกบอ้อยเมียนจะลาเจ้าเพราะอันตรายเชื่อเกมียนกาปิสาวสับเกมียนสมัติเพียบสับเกมียนอภิเษกกระเพียบมันลำเอียงเลยกรมขมายในมวยในมวยเต้เกมียนรัตเพียบช่วยประเทศตนสายโดยประเทศขมายในไอและครั้งคือตรายอ่อยเมียนปะอะไรทางเชื่อไอกระเรียดใส่เพียบลัทธิประเทศตะปไตเฉียงบนสั้นคือไอกระเรียดในประเทศในประเทศจีนในคณะปะในรัฐการัฐบาลในสถาบันจีนเนียนๆคือสไรเพียบบกกลปะสถาบันสไรเพียบในเยียบัญชงมัตเตตัวปอดมีนสไรเพียบทเวปาตกรรมคือลัทธิประเทศตะปไตได้ช่วยอนุวัตลัทธิประเทศตะปไตตรมไตรตประกอบบางกรุบกรุบเนียแต่งขนมสลบแต่งกลายสลบครุบโจระหอกครุบสลบตัวประเทศเชต่างมันแมนยกลุยยกดลาเชตทปไตยมันแมนยกกำพลืนมกสำลบกุมเรียมมันแมนแนดดักนอมทปไตยมันแมนยกกาบำพัดบำไพนุเทเชื่อสิกได้สันนิทานประเทศกัมพูชีนั้นประเทศเชตขมายกำปงแต่ลงตะเจ็ดสลับหายประเทศเชตขมายแต่ออกเนียตรายตายสร้างสร้างประเทศนั้นประเทศชิดขมายเจริญติปีคือตรายดังยวนโลกสมัยหลกลนนอลนึงตรงสริมตะได้เมียนแต่งสลักแต่งแต่เฮียนแต่งนิสัตแต่งแซแต่งครูบังเรียนน้อมเขี้ยเทือนในทั้งไงดับประใบมีเนียมีปวนประบุเลยจะสับอันจังใต้เป็นลูกประเทศชิดขมายบางจังกอลสลักเสียนุจังกอลจันกรมนิจังกอลยวนโฮจิมินหนึ่งจังกอลขมายกระหอมหายสลับจัดบูนเรียนเนี่ยโหดดอกทะเลน้องก่อนดับได้ยวนได้บังการระนาเซส่งกลัวจิตกล่าวการดักนวมบ่อยแปนสวรรค์เฮงสำเริญเจียสมพลแสนไข่ธนูมาปวนประมวลโดยจัดสับประใบได้ปีเป็นนุ่มดอกทั้งไงนี้เธอเอาไอ้ปลอดเตยวนเกิดกัดยกตะได้หนังเกาะเข้ามาให้ดักเจียนิกุมนิจนยวนปีพรำเตยพรำปะเลียนเนี่ยมกในครองสกขมาสัตว์ง่ายช่วยให้เมียนสัตย์บอชนาวช่วยเครือเรือปะประเทศชนหนึ่งปะสังกูเซียแต่เมียนแปนสวรรค์มาลองเทียดได้ลำจมูกคงความการสักขาสำลังสีในขนมปะสังกูเซียคือจากการน้อมอ้อยประเทศเช็ดขมายรัดไตสลบปิดสลบเปิลคลังลางคลังมันประเทศเช็ดขมายผมไอ้สังคมตกจัดเลือกการบอชนาวมาภัยประบายกะกะดาปีปอนดับใบนิเต้ได้เมียนปะสังกูเซียโจรวมกับมกเฉมวยปะประเทศชนปะในวัดกาชุกโยธาเมื่อหนึ่งรอมเคลียบบัชนาวประเทศขมายไตรเมียนไอกริชันเย้ากัดปลอมเปลี่ยงมาภัยใบตุลาเจียวุฒิอหังซาสันปลุกอันระเชียดเจนเนี่ยเอาอาวุธนิสมุขมาแต่เนตเด็กน้องขมายกรุบประเภทบอดชีดแต่งสลัดแต่งกรมนิแต่งขมายสไรวงเวียนชีดตุกเนตเตอร์ลุมระบบปลายกาฮอนแซนสันประเทศขมายเตอร์กำจัดจนปลายกากระบอดชีดฮอนแซนสันเตอร์แต่เรียกจำครอบคันสังคมทำไมดับใบอนุวัตดับที่ประเจตประไตสันแล้วเป็นอุหาได้ขมายสนาหาชีดสนาหาสถิสไรเพียบประเจตประไตอาจุบจมเคลียบานรวบประเทศเกณฑ์หนึ่งหรือเกณฑ์หนึ่ง
hai rau ao một thôi cá chỉ một nghề phê nút phải chết chết nâng miên ọc cá hà nụ mắt dọc bắp rọt thạ thòm rừng cổng phun mùi rút thôi chứ bắp này vô bài chứ bắp cả nạc bá chứ bắp bọt nào bố cứ đọc xong bằng châu ở vây vây chờ vết chà miên tì xa hạ rạp à mà rết tì ưu rộng đọc xong dọc tại cô ca khá khá chờ vết chà miên đâm bây bòm ra cốt nập hiếp nây là thiếp chìa tập tay cho mày trang miên tà la ca cầm phùl làm bây cắt cái đây bì chùm luộc lưu phiếp mình trăm trái này ca bạch nọt chờ đàm ní chìa đầm nọ xài rồi bỏ bạ đề vắt ca chụp đai kẻ hai tha mình đặn nàng con nửa mô cô sắp ngay ní bạ sống thua chết bạ bạ chết chôn nôm khá liếp bằng lên bằng lòm chờ môi dôn chờ môi bò tê bằng khom ai khám ai nôm khá liếp đặn nàng con nửa mô cô nôm ai khám ai bạc mốc tự bạch nào bà thơ rằng ní khám ai bòm ai bạch chua sài rì bạch chua chẳng cá bàn tê bòm mên nàng con tê đại ô cô cứ cô tê đại ô nàng con chúm rượp lía bóng phá ôn trôn thiệt đại sạp vật chúc bạc vật ca chúc tăng khăn ông sốc, tăng cao sốc, sốm, ô cùn.